आज अनि जाँदा दसमिक संख्या गुडिकर विभाजन सम्बन्धीय मिथ्याधारणा गुडिक विषय मिथ्याधारणा एक हर्षिता एक वाल हाङ्गिङ तिरिशमिक छ मीटर लम्बा रिबन नै हर्षिता यहाँ तिनश तिरि भाग गर् ज्ञातर प्रत्येक खण्ड र लम्बा বিভাজন করা সময় ছাত্রান্ধের প্রায়ত এই ভুল ধারণা হয়ে থাকে যে বড় সংখ্যা ছোট সংখ্যারে বিভাজিত করা উচিত এটিপ্রাই সে তিনশ তিরিশ কু ছশমিক ছ দ্বারা বিভাজিত করতে এদারা সে ফলাফল প্রাপ্ত হুয়ে পচাশ যা কি ভুল উত্তর অটে এটি বিকল্প এক ভুল উত্তর অটে এখানে হর্ষিতা ছ দশমিক ছয় মিটর কু তিনশ তিরিশ ভাগের বিভাজিত প্রত্যেক এত লম্বা ছ হৰণ তি প্ৰাপ্তনকু নিম্ন প্ৰকাৰে কৰি পাৰিবা ভিডিঅক অটকাই বুজিবা কৰো প্ৰত্যেক খণ্ডৰ লম্বা হ'ব শূন্য শূন্য ধাৰণা ৰচন আৰু মোহন বিভাজনৰ ধাৰণা উপৰ্চা কৰিলা যে বিভাজনৰ ফলাফল সবুবাৰে একোট সংখ্যা হৈ থাকে যেবি মোহন কয়া বিভাজনৰ ফলাফল এক বড় সংখ্যা হৈ পাৰিব তেব কয় কি কয় କିଛି ଛାତ୍ରମାନଙ୍କୁ ଏହି ମିଥ୍ୟା ଧାରଣା ହୋଇଥାଏ ଯେ ଗୁଣନର ଫଳାଫଳ ସବୁବେଳେ ଏକ ବଡ଼ ସଂଖ୍ୟା ହୋଇଥାଏ ଏପରି ଭାବେ ସେମାନଙ୍କୁ ଏହା ବି ମିଥ୍ୟା ଧାରଣା ହୋଇଥାଏ ଯେ ବିଭାଜନର ଫଳାଫଳ ସବୁବେଳେ ଏକ ଛୋଟ ସଂଖ୍ୟା ହୋଇଥାଏ ଆସ ଏହି ମିଥ୍ୟା ଧାରଣାକୁ ଦୂର କରିବା যদি আমি ছুই দ্বাৰা বিভাজিত কৰিব তে আমাক ফলাফল প্ৰাপ্ত হৈ তিনি কিন্তু যদি আমি ছুন দুই দ্বাৰা বিভাজিত কৰিব তে আমক ফলাফল প্ৰাপ্ত হ'ব তিৰিশ তেনে আমি কৈপাৰ যে বিভাজনৰ ফলাফল সবুবাৰে ছা হৈ পাৰিব নাই অৰ্থাৎ ৰচনৰ ধাৰণা ভূল অটে এতিপাই বে ভুল অটে ଏଠାରେ ମୋହନର ଧାରଣା ଠିକ୍ ଅଟେ କାରଣ ବିଭାଜନର ଫଳାଫଳ ଏକ ବଡ଼ ସଂଖ୍ୟା ମଧ୍ୟ ହୋଇପାରିବ ଏଥିପାଇଁ ମୋହନର ଧାରଣା ଠିକ୍ ଅଟେ ଏଥିପାଇଁ ବିକଳ୍ପ ଦୁଇ ଠିକ୍ ଉତ୍ତର ଅଟେ ତେବେ ଆଜି ଆମେ ଜାଣିଲେ ଦଶମିକ ସଂଖ୍ୟା ଗୁଡ଼ିକର ବିଭାଜନ ସମ୍ବନ୍ଧୀୟ ମିଥ୍ୟା ଧାରଣା ଗୁଡ଼ିକ ବିଷୟରେ